เช้าปานนี้มันเจ้ามาเสิร์ฟหยังแต่เช้าล่ะสาวมะปรางจ๋า โอ้ย พี่น้องจ๋า ก็เนื่องด้วยว่าสาวมะปรางบ่มีเวลามาเฮ็ดคลิปของครัว เฮ็ดคลิปอาหารให้เอฟซีเบิ่งซะเด้ ไปหาเฮ็ดแต่คลิปตลบตะแลงอยู่นำท่งไฮ่ท่งนา สาวมะปรางก็เลยย้านเอฟซีคิดฮอดเสียงพากย์สาวมะปราง หมู่เจ้าคิดฮอดเสียงพากย์สาวมะปรางบ่เอฟซีจ๋า เฮ้ย จักผู้ใดสิคิดฮอดเสียงพากย์พะเนาะ ช่วงด้วยพะนะ ช่วงด้วยเนื้อมือ โอ้ย จะมันลิ้นข้องกันนะพี่น้องจ๋า บ่ได้พากย์คลิปโดนก็เป็นหลงหน้าหลงหลัง เพิ่นรวมเนื้อหาเข้าหากันแล้ว ข้อยก็เลยบ่อยากเฮ็ดคลิปยาวซั้นเด้ แต่ว่าบ่เฮ็ดก็บ่ได้ หาลางเทื่อก็สิได้เพิ่มเอนเกจเมนต์ของร้านอาหารเนาะ พี่น้องจ๋า สาวมะปรางสิเว้าสู่ฟัง สาวมะปรางสิได้ย้ายร้านเด้อพี่น้องจ๋า สิออกจากแถวๆตลาดนัดน้ำประปา สาวมะปรางสิย้ายไปอยู่ไสล่ะสาวมะปราง อุ้ย พุ้น โค้งทางไปโรงพยาบาลโนนสะอาดพุ้นล่ะพี่น้องจ๋า จักหน่อยสาวมะปรางเฮ็ดแล้วแล้ว สาวมะปรางก็สิอัปเดตให้เบิ่งเด้อ ช่วงนี้เพิ่นกำลังก่อสร้างอยู่ ก็เลยบ่ทันได้ไปถ่ายคลิปมาให้เอฟซีเบิ่ง ข้อยก็ว่าข้อยก็สิอยากซ้าแหน่อยู่ดอก แทนที่สิมาลงคลิปโปรโมทร้านโปรโมทหยังเนาะ อุ้ย ช่วงนี้คลิปตลกตะแลงกำลังมาแรง ก็เลยอดสมอดสาเฮ็ดไป เว้าไปเว้ามาแล้วหมู่เจ้าคิดฮอดเสียงพากย์ข้อยบ่ล่ะพี่น้องจ๋า มื้อนี้ได้โอกาสมาพากย์ให้เบิ่งเด้อ สาวมะปรางเฮ็ดคลิปไว้หลายมื้อแล้วล่ะ รถก็ข้างทาง โอ้ย รถไกลอีกแล้วพี่น้องจ๋า เสียงรถผ่านไปผ่านมา สาวมะปรางก็ขออภัยเด้อ จักสิไปลี้พากย์ไส ก็มาพากย์อยู่หน้าร้านนี่ล่ะจ้า มันก็มีเสียงรบกวนแหน่ เว้าเรื่องย้ายร้านละ สาวมะปรางก็สิย้ายปลายปีพุ้นเด้อพี่น้องจ๋า ช่วงธันวาเฮาจั่งสิไปเคาน์ดาวน์พุ้นนำกันเนาะ สาวมะปรางก็สิอัปเดตให้ฟังเรื่อยๆอยู่ดอกจ้า มื้อนี้ก็สิเป็นวันเกิดลูกสาวซั้นเด้ ลูกสาวไสล่ะ โอ้ย ลูกสาวเฮ็ดงานนำกันอยู่ในครัวนี่ล่ะ อีนางน้อยเฮ็ดเวียกเก่งๆตั๊ว ก็เลยพากันปาร์ตี้เบิร์ธเดย์ให้นางเล็กๆน้อยๆซั้นเด้ ช่วงนี้สาวมะปรางก็สิเป่าเค้ก โอ้ ให้ลูกสาวเป่าเค้กซั้นดอก เว้าหลงหน้าหลงหลัง ปาร์ตี้เบิร์ธเดย์แล้วสาวมะปรางก็สิคอยอัปเดตร้านอาหารให้เบิ่งใหม่เด้อพี่น้องจ๋า ย้านคิดฮอดคิดถึง อุ๊ย บ่แม่นเจ้าของคิดฮอดเอฟซีติเนาะ เอาเจ้าของวันเกิดเป่าเค้กจ้า ลูกสาวนี่ล่ะ มีอยู่สามสี่คน เฮ็ดงานอยู่ร้านครัวมะปราง อยากได้อีหยังอีหล่าก็หาเอาเด้อจ้า ว่าดีเนาะสาวมะปรางเนาะ